1990년 신춘문예 당선 시 1990년 경향신문 이달에는 주여 조성아 1963년 부산 출생 부산 상고 중퇴 이달에는 주여 주여 이달에는 제법 살만하게 하소서 하늘 쏟아내는 저 갈가마기에 입에서 떨어진 잎새 하나로 내 앞들의 쓸쓸함에 위로받게 하소서. 비온니라 선뜻 집 나설 생각 없지만 집 밖에 비 맞은 생명들이 살아갈 수 있는 방법에 자신을 맡고 당신을 찾는 데 위로의 대명사여 이달에는 제법 살만한 거라 속삭여 주소서. 눈길대로 따라가지 못하는 가난한 발걸음들 찰나나 골목에서 등 돌리고 편안하게 깔린 당신의 그림자에서도 빛나가 보는 삶의 전체가 아니다는 당신의 뜻이 왜 지극한 위로가 되는가 깨달을 듯 말 듯 하면서 외출 화장을 한 기억이 까마득한 아내에게로 가는 저희들의 발걸음에 이달에는 제법 살만하게 해주겠다고 속삭여 주소서. 이달만큼은 틀림없이 살만한 거라 쳐주쳐 주소서. 유리의 발전사. 요즘 유리는 깨지지 않는 것을 전제로 만들어진다. 절대로 깨지지 않는 것을 최고의 목표로 하고 있다. 깨진 유리 조각을 들고 몇십 분 동안 난동등의 기사가 언젠가는 사라질 것이다. 완전한 절망을 허락하지 않는 시대가 점점 다가오고 있는 것이다. 대신 유리회사들은 판매액의 감소를 커버하기 위해서 적절한 시간이 지나면 물론 이 시간도 유리회사들의 권한 아래 있음. 유리의 색깔이 보기 흉하게끔 변하게 하여 소비자가 어쩔 수 없이 대체하도록 만들 것이다. 대체하기를 꺼리는 소비자를 위해서는 구청 철거반들의 무사한 일은 상당히 줄어들 것이다. 그러한 유리를 실은 차가 새벽길을 달리다 설령 몇 장의 대형 유리가 길거리에 쏟아져도 찬란한 유리의 신화는 목격되지 않을 것이다. 상처난 것은 길뿐 유리는 건재할 것이다. 더 견고한 유리가 되기 위해서 공장으로 가는 유리의 길을 아무도 건드리지 못할 것이다. 그날이 오기 전에 아름다운 추억, 옛날에는 유리는 깨어질 줄 알았다는 후세에 전하기 위해 지금 부지런히 유리를 깰 만큼 넉넉한 사람들 집에 유리벽은 이미 쉽사리 깨어지지 않는 첨단 기술의 유리로 되어 있다. 만화경 1990년 세계일보 김용길 1956년 서울 출생 아이와 색종이를 오리면서 도화지에 붙이며 그림을 만들면서 그림대로 사라져버리는 색종이의 뒷면을 생각했다. 울긋불긋 빛나는 이 세상도 색종이의 뒷면 같은 무엇이 받치고 있는 것을 아니까. 그 뒷면이 사라지면 그림은 남을 수 있을까? 거대한 이 도시는 뒷면에서 뼈를 세운 노동이 팔 뻗쳐 들고 있는 것은 아닌지, 나의 이만큼의 생활도 보이지 않는 이들이 떠받들고 있는 것은 아닌지, 신문에서 종이가 없어지면 글자들은 어떻게 떠오르나, 육신의 육순이 사라지면 영혼이 그런 색깔로 떠오르나, 잘라서 남는 종이들은 왜 쓰레기를 버리면서 우리들의 삶의 어느 부분도 이렇게 어쩔 수 없이 벌어지는 게 아닐까. 버려지지 않고 뒤에서 떠받들지 않고 사는 세상이 없을까. 문득 궁리하다가 색종이를 잘게 잘랐다. 아이가 동그란 눈으로 아빠 무어야 한다. 유리를 먹게 주어다 만화경을 만들었다. 안팎이 없고 버려지지 않는 세계가 이루어졌다. 아이가 좋아서 깡총깡총거린다. 물방울별 가만히 지구를 두들겨 본다. 땡땡 반대편에 있는 누군가 발밑에 내려다본다. 밑을 자식 뭘 보냐 씩 웃는다. 나무를 꿈꾸며 전원책 1953년 울산 출생 경희대 법대 졸업 1. 땅끝에 모여 사는 나무들은 밤이면 걸어다닌다. 설레이는 별을 물어린 눈을 뜨면 누가 먼 길 떠나는 것일까. 때이르게 어리는 달물이 이웃들이 등 내달아 길 밝히고 나무들도 컴컴한 숲을 따라 걷는다. 아무도 잠깨어 슬퍼하지 않는 밤 반짝이는 햇빛 푸른 하늘 사람이 그리운
나무들은 함부로 노래하고 온다. 은빛 빛나는 톱날 같은 바람이 우르르 여기저기 몰려다니다 제사를 베어내 멀리 날려보내며 나무 밑을 서성일 때 수액을 떨구는 은박의 그림자가 긴 팔을 가진 나무가 쉬인 나무꾼이다 속삭이며 어린 잎을 잠재운다. 가만히 숲을 흐르는 나무들의 기욤말, 은밀하게 퍼져가는 정가를 차고 슬픈 시간에 그루터기에 쌓여가는 달빛이 들고 있다. 곧 무서리가 내리겠어. 대단한 걱정거리를 두런대면서 이 바람마다 별들이 떨고 있다. 묵묵히 자라나는 내 이웃의 나무. 밤이면 잎을 틔우는 나무여. 나도 수 없는 푸른 잎을 매단다. 저물도록 땅을 파고 아득하게 흐르던 순한 강물을 당겨 먼 땅끝까지 캄캄히 잠든 뿌리가 깨어나고 나는 함부로 노래하고 온다. 알고 있을까? 나에게는 누울 곳이 없어. 맑은 날에 부끄럽게 달을 만나고 아직 갚을 빚 많은 내가 아무렇지 않게 밤마다 손질하는 것이 그저 바람이여. 제사를 베어내 멀리 날려보내는 것을 글쎄 알고 있을까 사람들은. 봉우리와 봉우리를 건너뛰는 마른 번개와 그 일순의 강체 뒤에 숨은 긴 고뇌의 울음이 최후의 탄사처럼 천천히 정수리로 떨어져 내리며 나에겐 듣는 귀가 없어 저 기막힌 인과를 짐작하고 온다. 새벽의 꽃 한 송이 가슴에 달고 밤새 자라있는 나무기 위에 갯바위 섬 등대 백년 묵은 문어 가방 밤마다 사람으로 변신하여 그 고울 고난한 착한 처녀를 꼬셨더란다. 온갖 날다 도해 해 떨어지는 저녁마다 진주를 물어다주고 장인 장모 몰래 서방로로 석 달 열흘 진주 아래 서말하고 한데 처녀는 달밤이 좋아 달밤을 기다리고 그려던 중 무서워라 냉추사발을 떨어뜨려 깨어진 날 먹구름이 끼고 달지는 어둠 새끼 손가락의 악손은 무너지고 사랑이 보이지 않는 칠흑 같은 어둠 속이 죽거리 불심지는 뱀처럼 흔들거리 타는구나. 이승에서의 쉼표 거울은 몸 안에 돋는 가시만 보이다 갈라지고 모든 주문들의 효력도 벌처럼 흘러가고 돌아오지 않는 사람 몸달아 흘리는 신음으로 손에 땀 적시며 문 빗장 풀어놓고 동백 기름 먹인 알몸뚱이 꾸며 전신으로 기다리는구나. 두려운 문 빗살에 엄지손톱만한 구멍이 뚫리고 새가슴으로 놀라는 어머니. 한숨 줄기는 물줄기에 앞서거니 뒤서거니 줄을 잇고 아이고 폭폭해서 나는 못 살겠네. 보름달 대신 배가 불러오는 이유 끝끝내는 쫓겨났더란다. 그날 이후로 빛나는 눈빛을 생각하며 바다를 바라보며 하루 이틀 사흘 헤어보는 손가락 젓고 진주알 문고리 휘어지는 아이를 낳았고 아이 가지 자라면서 바라보이는 바다는 부활이다. 청소부 이훈학 1965년 충남 홍성출생 동국대 국문과 졸업 1990년 한국일보 누워있는 것도 벽이었다. 출근길 서둘러 밟고 보도블럭에도 무늬가 있었다. 단색 세포처럼 또박또박 놓여있었다. 밟히면 들고 일어나기도 했다. 기우뚱거리며 빗물을 토해내기도 했다. 모든 것은 줄지어 서 있었다. 길을 만들며 스스로 자라야 했다. 한 번쯤 앞서고 싶은 길. 바람을 견딜 만큼 몸으로 주름이 잡혔다. 지워지는 혈관을 찾아 나는 불안하게 흔들려야 했다. 햇살은 구름 사이로만 쏟아졌고 아이들은 티누처럼 자라있었다. 엉킨 뿌리를 들고 일어났다. 태풍이 겹겹으로 껴입은 주름을 더듬고 갔다. 그리고 바람이 통없는 날 고개를 숙여야 했다. 아이들은 조금씩 흔들릴 때 아름다웠다. 껴안은 모든 것들 속에서 너희들은 동티처럼 부활했다. 바람이 불지 않는 날 소문 없이 떨어질 나를 위해 남아있어야 했다. 깨끗한 너희들. 밟히는 족종 주름을 벗고 탄생하는 은행알들. 제비집
제비가 떠난 다음 날 신우 대나무 빗자루를 들고 제부집을 헐었다. 흙가루와 함께 할 수 없는 제비가 품당한 만큼의 먼지와 비듬, 보드랍게 가슴털이 떨어진다. 제비는 어쩌면 떠나기 전에 집을 확인할지 모른다. 마음이 약한 제비는 상처를 생각하겠지. 전기실에 떼지어 앉아 다수결을 정한 다음 날 버리는 것이 빼앗기는 것보다 어려운 줄 아는 제비떼가 하늘 높이 까맣게 날아간다. 1991년 신춘문예 당선시 황야의 정거장 복지국가로 사는 차표를 어디서 팔고 있는지 모르십니까? 잔털털 보송보송한 여공 하나 데리고 떠나고 싶어 앵두꽃 피는 시절 기쁨과 슬픔마저도 탕감하는 저 반달 달빛이 스며드는 기숙사에서 앞장 뜯어진 노동자 천국을 일으키며 뒷장을 다 넘긴 줄도 모르고 방바닥을 집어넘기는 손 떨리는 이 경련의 세월을 공녀야 어디만큼 가고 있었니. 천국은 멀어 천국은 멀어. 부자가 된 사람들은 이제 강가에 나가 청막을 치면 우리들은 바느질 같은 발자국을 듬성듬성 비켜 남겨야 하네. 아직은 적과 꿀이 흐리지 않는 강가에서 바람에 손이 닿지 않는 물속 깊이 씨앗처럼 숨어있는 까만 눈동자를 찾기 전에 급한 물결은 어디로 가 땀방울로 수출되는 강물아. 일어서는 것도 함정이었네. 보이지 않는 발자국도 시작한 우리가 저 담벼락에 그려진 지상낙원 뼈저린 어깨로 기대어보는 보랏빛 기둥 무게가 꽃가루처럼 부스러지며 페인트로 밝혀져 있는 공장 담벼락 희망이 무지개처럼 솟고 상식이 모래알처럼 깔린 진장로를 따라 긴긴 머리 검은 연기처럼 날리면서 가고 있을 공유야. 그대 눈썹은 웃고 있는가 울고 있는가. 여기는 벌판과 환희가 스쳐간 페인트 공화국. 가자 약속의 땅. 은행잎 닮은 손바닥에 시간의 차디찬 엉덩이를 때리던 담벼락이 한폭 낙관으로 찍힐지라도 맨 처음 발자국은 버려야 하네. 저 고개 넘어가는 산의 잠의 산맥은 넘어야 하네. 아침 햇살이 쨍그러운 기숙사 유리창을 깨뜨리기 전에 가자 달빛을 타고 미끄러지며 스르르. 장대송 1962년 충남 서산 출생, 한양대 국문과 졸업, 1991년 동아일보 초분. 화랭이가 안내한 바닷길 구만리, 살은 볏짚으로 덮고 뼈는 갈매기 등지에 품고 살아가리. 남도 바람에 새간일 듣고 강고기에 넘나드는 까마귀 등에서 날 보내다가 낡은 어선으로 어방질하여 한 3년 살다 보면 조금 서운해도 품은 뼈에선 극락조가 나르리라. 팔목에 하는 엿기로 녹슬이고 동공은 낯섦으로 씻다 보면 두고 온 아내는 삼면길 다간 후에 다시 둥질 틀어 품다 보면 사방으로 외로운 3년이 지나가리라. 아 서러운 남도 바람에 내 귀에 떨리고 볏짚은 흐트러져 또 다시 3년은 지나리라. 활렵스림 한명춘 1966년 강원 춘천 출생 서울예주 문장과 졸업 1991년 서울신문 1. 빛을 찾아 나선 나뭇가지들이 돌아오지 않는다. 한세기를 줄이고 깎으며 살아온 잡목들 빽빽히 들여치고 간간히 바람이 긴 머리자락으로 휘날리면 지읒 키읔 격음화 현상이 일어나는 활렵수림 저녁은 관습처럼 무섭게 산 허리를 들이받으며 내 행동 반경권 안으로 진입해 들어오고 바로 코앞에서 길 하나가 논두렁에 처박히고 한때의 곤충들이 증발한다. 문득 어디선가 맵고 차고 단단하게 들려오는 어둠의 호각소리. 불규칙하게 연수에 들어가는 금속처럼 깊은 바다. 활렵수림이여 먼 순례의 길에 오르는가. 퇴색한 나의 멜라닌 색소에 푸른 물 들이고 싶다. 잠들지 못하는 바다. 그 어디에서 삭정가지처럼 걸린 수평선이 부러져 내릴 것만 같다. 빛바랜 꽃잎 혹은 빈 술병으로 나뒹구는 어둠 속에서 구겨진 나를 발견한다. 나를 조소하듯 어두운 곳에서 촉망받는 별들. 얼마쯤 걸어왔을까 뒤돌아보면 급격하게 커지는 바람의 폐활량. 숨이 가쁘다 가면 갈수록 두릅 물러서는 활렵수리며 육안으로 볼 수 없는 들줄기가 몹시 가렵다. 긁기 위하여 손을 갖다 대면
새까맣게 타들어오는 밤 12시. 아직도 빛을 찾아나선 나뭇가지들이 돌아오지 않는 활렵소림으로 남아 희미한 고요의 불빛을 지키는 밤은 저울추처럼 좀 더 엄숙한 곳으로 기울어진다. 슬픈 바퀴, 브레이트를 생각함. 박윤규 1963년 경남 산청 출생. 중앙대 문창과 졸업. 1991년 세계일보 슬픈 바퀴. 한겨레 정상 이젠 내리막길이다. 기하급수로 따라붙은 가속도를 조절하느라 조심조심 브레이크를 잡으면 단풍 설악은 풍랑 일렁이는 바다가 된다. 산동네 식당 앞에 두 바퀴를 세웠을 땐 향로봉을 찔린 하늘비가 번지고 몇째 안 보이는 인가엔 저녁지는 연기가 환각제 같다. 산골 식당 문을 젖히고 돌아서니 어깨 큰 반백 노인네가 돌아앉아 있다. 등은 적당히 굽었고 목엔 역마살 깊이 주름진 강. 쥐색 베레모를 푹 눌러쓰고 느긋하게 산채 비빔밥 먹고 있는 노인의 코트는 지독하게 바랜 검은색이다. 그의 왼쪽엔 보담한 듯 접혀진 책 한 권. 살아남은 자의 슬픔. 노란 표지에 회색 제목 위에 더 작은 글씨가 줄을 서 있지만 그건 이미 눈물이 가려 보이지 않는다. 노인의 식탁 모서리를 잡고 허물어지는다. 두 줄기 뜨거운 강이 뺨을 타고 내려와 책 표지에서 합류하여 제목 위로 범람한다. 살아온 새우만큼 울었다고 느꼈을 때 노인은 숟가락을 놓고 내 어깨를 다독이다. 연기처럼 식당을 빠져나간다. 황급히 따라가니 잠겨가는 노을 속으로 씁쓸한 웃음과 손짓을 남기고 마른 은행잎 부서지듯 점점이 사라진다. 허이적거리며 부르지도 못하고 다시 들어와 책을 집으니 브레돌트 브레이트 시선. 아직 젊은 베베가 베레모를 비껴쓰고 흑백 명암판 사진으로 나를 깊숙하게 바라본다. 접혀진 부분을 떨치니 강한 자는 살아남는다. 그러자 나는 자신이 미워졌다. 베베처럼 입술 굳게 다물고 창밖을 보면 비룡폭포에 씻은 설악산 별이 뜬다. 댄잎같이 푸른 시절 붓꽃으로 살아 스스로 먹장 하늘길 걸어가 깨끗한 별로 바뀐 먼저 태어났으나 나보다 어린 벗들의 영혼이 하나 둘셋넷 나 딸 같은데 부끄러움을 한다. 미안해요. 밥이 늦어서. 깊은 산골을 자전거로 여행하는 내가 장작난로 옆에 고개 떨군 모습이 안쓰러운 듯 산채 비빔밥을 내려놓는 강원도 아줌마 눈길이 따스하다. 오늘은 여기에 바퀴를 세우고 어느지 헛간에라도 등을 대야겠다. 오늘 서울에서 살아남은 사람은 이재성 1963년 서울 출생 김문대 국문학과 졸업 1991년 조선일보 바늘을 한 움큼 삼킨 목까지 잠기는 시꺼먼 스모그의 급류 속으로 나는 떠내려간다. 허이적거리며 신발을 물귀신의 머리카락에 발목을 잡힌 채 낯빛 가면을 쓴 사람들이 다리 위에서 내려다본다. 나는 세상을 사랑한다. 무슨 소리가 들리는데? 아니야, 물소리야. 저기 사람이 떠내려가는데. 아니야, 나무 토막이야. 그런가? 정말 그런데 닿는 곳이 어디인가? 세상에서 그렇게 잊혀져 간 사람들. 강의 하고 부드러운 모래섬에서 봄날 죽었던 가지에서 다시 피어나는 잎새처럼 꽃잎처럼 서해안 갯벌같이 질퍽한 시장바닥을 다리가 퇴화한 파충류처럼 얇은 백가죽을 문지르며 기고 있는 사람이 있다. 어디서 잃었을까? 이데올로기 전쟁의 피냄새를 맡은 상어의 이빨이 물어뜯었을까? 공사판에서 질통을 지고 오르다 아찔한 현기증에 실족을 했을까?
그러나 그의 하체에는 생명만큼 질긴 고무 타이어가 3살로 돋았다. 무전방지 구두깔창과 양말을 유모차에 가득 싣고 온몸으로 일일고 있다. 십자가에 못 박힌 예수가 창으로 찔리듯 매미의 호각 소리에 맞춰 내려꽂히는 삼복더위의 뜨거운 햇살에 등을 마구 찍히며 저 세상으로 가는 4호선 지하철역 입구 비닐하우스에서 속성으로 재배된 꽃 옆에서 점자체 기사를 더듬으며 늙는 스피커통으로 찬송가를 부르는 사람이 있다. 그의 보기에는 철 셔터문이 단두대의 칼날처럼 위태롭게 걸려있고 사람들은 세월의 투성이의 점자책을 더듬으며 시간의 단두대 밑을 바쁘게 오고 간다. 오늘 아침 여기서 끔찍한 교통사고가 났었다. 신호등에 파란 불만 보고 건너던 임산부가 트럭의 바퀴 속으로 끌려 들어갔다. 이름도 얻지 못하고 죽은 어린 영혼의 무덤은 어디인가. 마구 물어뜯을 사람들의 목덜미를 겨냥하며 술 취한 미친 개떼들이 질주한다. 깨진 빗살무늬 토끼같이 생긴 횡단보도를 목숨 걸고 걷는다. 이심매매 당한 어린 소녀들의 피를 빨아먹은 유흥가의 네온사인의 혈관 속으로 붉은 피구름이 흐른다. 음란한 눈을 깜빡거리며 사람들을 유혹한다. 환락의 진공청소기 속으로 빨려들어간 사람들은 나를 잊어버린다. 어두운 저편에서 사람들이 태어나고 또 저편으로 사라지는 회전문. 문이 돌고 돌아 환히 열린 세상은 언제인가? 언제 튕겨져 나와야 볼 수 있는가? 무선 속도로 회전하는 원심불리기 같은 세상에서 어떻게 하면 가족과 살이 해체되지 않고 살 수 있는가? 뻐근한 고개를 쉬지 않고 돌리며 감시하는 선풍기의 눈 밑에서 잠들지 않고 깨어있다면 나는 이번 정거장에서 내려 집으로 돌아갈 수 있으리. 내일 아침 마당에서 가슴에 나무에 핀 사람의 숲을 볼 수 있으리. 남행시초 1. 귀양. 자, 빈 갯벌도 한 잔 맞지. 집 떠난 지 7년 만이다. 늙은 노동자의 잔등 같은 녹슨 배의 철골이나 산비와 붉은 고구마 밭에서 굴러내리는 살집 좋은 바람 모두 한 잔 들지. 냉이처럼 다가서는 끝물의 바다. 늘 돌아올 만큼씩은 비어서 망망대해에 있으며 그렁그렁하니 가슴팍을 비집는 마을의 불빛. 눈알 뒤집으며 주먹 다짐하기도 하면서 파도가 높음. 긴국구조 요만 긴국구조 깜박깜박 이 많은 골짜기를 감춘 세파에 잠을 쳐도 기다려라 또 계속 가라. 바람 없는 낮엔 뜬구름한 세주병에 담아 띄우기도 했어. 때로는 잊혀지기도 해야 할 젊은 날처럼. 아버지에게도 바다는 기룡을 알 수 없는 심연이었을까. 이미 예정된 깊이가 보이는 여정이었을까. 하루 필요한 물과 기름을 받으면서 할망구장난 배터리로 둘둘거리는 배가 언제 덜컥 무심만 돌섬에 묻힐지 모르는 일. 나는 갈가 늙어가는 박씨의 사투리가 좋다. 살아갈 날이 아침 안개 속 첩첩으로 걸림은 달포식 밖그늘에 묵었던 지게가 낭랑장송으로 베이고 지게다리에 걸쳐둔 호맹이도 한모가지로 보이는 거. 아버지의 그리움도 갈수록 바람에 주먹이 메운 물주름으로 되돌아왔었을까. 한순간 바라다보고 있던 황량한 벌이 손바닥을 펴서 보여준 푸시들의 집만 무수히 뚫린 외길로 통한 끝없는 황혼, 담배만 대책임질하던 염소새끼까지도 흙먼지에 섞여 노연하기만 하면 같은 피부치를 기막히게도 찾아가는 떠도는 것만이 제 몫인 뿌리들은 이제 모두 하나로 보입니다. 하지.
조재영 1965년 서울 출생, 서울 예전 문창가 졸업. 아이들이 돌아간 빈 놀이터에 누군가 그리다만 집 한 채 누워 있습니다. 막대기 하나 주워들고 그물 걷다 보면 그 집은 점점 커져 일어서고 덩그마한 집 한 채의 저녁 불빛에 따스합니다. 방문 앞 신발 두 컬레 입을 오므리고 기대 앉아 있습니다. 어스름한 달무리 지붕을 덮으면 문틈으로 새어나오던 불빛도 꺼지고 가물가물 비가 내립니다. 비어 젖은 신발 두 컬레 서럽게 정답습니다. 밤이 너무 깊습니다. 플라타너스는 잎들을 둥글게 말아 올리고 화영운수 개봉역 차고 줄지어 서 있는 무표정한 시간들 사이로 비가 내린다. 플라타너스는 잎들을 둥글게 말아 올리고 기울어진 하늘의 한쪽을 밀어본다. 여학생들 플라타너스 말등을 툭툭 치며 비를 피하고 깔깔 웃고 잎잎에 올라앉은 하늘은 엉덩이를 들썩인다. 플라타너스 흔들리며 흔들리지 않으며 조금 내려앉는다. 바람 불면 다른 하늘이 올라가 타기도 한다. 갑자기 휘어 땅 가까이 닿을 듯하다. 비그친 하늘은 어느새 쏟아낸 비출기만큼 가벼워지고 나무 덩어리 주위로 넓어지는 한나 말끔히 씻긴 차들이 시동을 건다. 사람들은 차에 오르며 젖은 하늘을 한기통이 지그시 눌러본다. 플라타너스는 잎들을 둥글게 말아 올리고 새한도 박현수 1966년 경북 봉화 출생 세종대 국문과 졸업. 이제는 나보다 더 보폭이 넓은 영혼을 따라다니다 꿈을 깼다. 어제는 영원히 좁혀지지 않는 그 거리에 나는 눈물로 따라갔지만 어느새 홀로 빈 들에 서고 말았다. 어열의 생각이 저리도 맑게 튀어오던 새벽에 헝클어진 삶을 쓸어올리며 나는 찌딱처럼 잠을 깼다. 누군 피 속에서 푸르른 혈축을 피웠다는데 나는 내 피 속에서 무엇을 피워낼 수 있을까? 바람이 분다. 가나스로 더 흔들리는 집들 어디로 흐르는 강이길래 뼛속을 타며 360의 마디만 이렇듯 저미는가? 내게 어디? 학적으로 쓸 반듯한 뼈 하나라도 있던가? 끝도 없이 무너져 내리는 모래더미 같은 나는 수모의 얕은 물가에서 빛 좋은 웃음 한 줌 건져내지 못하고 그 어디 빈 하늘만 서성대고 다니다. 어느새 고족한 새한도의 구도 위에 서다. 이제 내게 남은 일이란 신우 때처럼 야위어 가는 것. 감기 유감 정덕재 1966년 충남 부여 출생 배제대 국문과 대학원. 며칠간의 감기는 코에서 목으로 왕복하며 목소리가 기어나지 않는 변성기를 맞이하고 있었다. 콘테 600혹은 판피린을 조제하는 TV 앞에 앉아 있다가 소망약국 앞을 머뭇거리다. 병원으로 향하는 것은 가운을 입지 않은 약사 때문이었을까? 식당과 정육점 사이에서 양냄새를 풀풀거리지 못하는 옅은 기운 때문이었을까? 녹색 간판에 세지 의원 2층 계단을 오르며 세지는 딸 이름입니까? 아내에게 감추고 싶은 첫사랑의 여자일까? 힘없이 굽어지는 무릎이 관절염일까를 생각하며 손가락이 긴 의사를 만났다. 감기 같은데요. 순간 아니다. 감기 걸렸는데요. 라고 말을 했어야 했는데 스스로 진단하고 판단하는 것은 선고의 두려움을 배워내기 위함이다. 두려움의 상처에 먼저 불을 지르고 맞불을 기다리는. 이것은 소독이 아니다. 온몸을 달구는 몸, 살. 모두들 전염의 불덩이 하나씩 지니고 사는 사람들은 불신하지 않는 것은 죄라며 병원 복도에서 기침을 하고 있다. 감기가 아닐지 모른다. 헐거시대 이정로 1964년 충남 홍성 출생 공주 4대 한문교육학과.
어쩌다 집이 허물어지면 눈이 부신 듯 벌레들은 꿈틀 돌아눕는다. 똥오줌은 어디에다 버릴까? 집안 가득 꼴이 아닐 텐데. 입구 쪽으로 꼭꼭 다져 넣으며 알맞게 방을 넓혀간다. 고추에는 고추벌레가, 복숭아 여린 살 속에는 복숭아벌레가 처음부터 자기 집이었으므로 대물림의 필요를 증명이라도 하듯 잘 어울리는 옷으로 갈아입으며 집 한 채씩 갖고 산다. 벌레들의 방은 참 아늑하다. PVC 파이프 대림전 옥상엔 수많은 간들이 층층을 이루고 있다. 아직은 자유로운 입으로 휘파람을 불고 둥우리를 든 새들 관악기를 본다. 이 귀에 걸린 지푸라기나 보온 덕의 쪼가리가 빌딩 너머 먼 들녘을 향해 흔들린다. 때론 도둑고양이가 올라와 피 묻은 깃털만 남기고 가는 문명과 원시의 옥상으로 통이 큰 주인 아줌마가 사다리를 타고 오른다. 또 몇 개의 관이 땅속이나 콘크리트 사이에서 우리들의 쓰레기나 소음으로 배를 채울 것이다. 그리하여 관을 타고 온 곳에는 새끼 잃은 어미새 소리가 있고 회오리치는 바람소리가 있고 도둑고양이 이빨 가는 소리가 뛰쳐나온다. 피 묻은 통우리, 숨통을 막는 보온 덮개에 질긴 터럭이 우리들 가슴에 태주를 들이고 PVC 파이프 그 어두운 총신들이 퀭한 눈으로 꼬나보고 있다. 우리들의 가슴 속에도 제 집인 양 덩치를 키워온 수많은 벌레들 으쓱거린다. 햇살 반대편은 웅큼 돌아눕는 그들과 우리는 남면이 많다. 코를 풀고 눈곱을 떼내며 아침마다 우리는 벌레의 집을 청소한다. 그들의 방으로 채널을 돌리고 보약을 넣고 벌레의 집은 참 아늑하다. 한강 갈매기 옅은 안개 깔린 강 표면에서 솟구치는 비둘기보다 큰 새를 보았다. 차량 행렬 위를. 유유히 날아가는 흰 바탕에 회색 무늬 날개를 가진 새. 혹 서해 바다에 날아온 갈매기가 아닐까. 시내버스 손잡이에 비 흔들리며 선승의 깨달음처럼 번쩍 스치는 예감. 삼각지 로타리를 돌아 서울역 남대문을 지나면서 그 새는 빌딩 속 깊숙이 묻어버렸다. 화석 같은 짙은 흔적을 남기고 그날 이후 밤마다 꿈을 꾸었다. 백구동 소리 파도에 부서지는 항구. 하얗게 빛나는 등대 위에서 나는 은빛 날개로 푸른 하늘을 날았다. 무인도를 지나 황토물 출렁이는 대륙 사막을 날았다. 만년설의 히말라야 산맥에서 날개를 접기도 했고 먼 아프리카 조그만 어촌을 날았다. 달빛 별빛 어우러지는 날 밤에는 너울너울 춤을 추기도 했다. 대낮에도 꿈을 꾸며 청계천이나 남대문 시장 기우뚱대기도 하고 남산 꼭대기에 올라가 엉성한 몸짓으로 부리끝을 갈고 또 같이 보았지만 어느덧 무서리로 덮여지는 이 땅. 벌써 은행잎은 노랗게 물들기 시작했고 보도블럭 위 플라타너스 잎은 한 장 두 장 떨어지는데 헛일이었다. 정말 헛일이었다. 손목시계를 차고 넥타이를 메고 오늘도 신발끈을 졸라매 보지만 언제나 아스팔트 길에서 푸득대기만 한다. 한 장의 낡은 양봉으로 아물지 않은 상처를 감추고 두고 온 해안. 모래탑에 부서지는 하얀 포말이 그리우면 한강에 갔다. 더 높은 하늘, 더 넓은 바다가 그리우면 잡초 우거진 고소부지에서 끼룩끼룩 읊어대기도 하고 콘크리트 강둑을 걷기도 한다. 남모르게 날개짓도 해보고 낚시질을 제 목숨마냥 늘어놓는 늙은 갈매기, 젊은 갈매기들, 노을이 일렁이는 물살을 보며 소주잔에 두고 온 고향을 타마신다. 유람선 선착장을 맴돌다 한강철교로 향하여 날아가는 갈매기를 관찰한다. 녹슨 망원경을 통하여 지금은 갈 수 없는 그곳을 생각하며 이사 아이의 장난감을 꾸리면서 아내가 운다.
반지하 4평 방을 모두 치우고 문턱에 새겨진 아이의 키는 꿈을 만질 때 풀썩 스키찬 천장 벽지가 떨어졌다. 아직 떼지 않은 아이의 그림 속에 우주복을 입은 아내와 나. 잠잘 때 무중력이 되었으면 아버님은 아래방에서 주무시고 이쪽 벽에는 당신과 나, 그리고 천장은 동생들 자지. 지난번처럼 연탄가스가 새면 아랫목은 안 되잖아. 아, 아버지. 생활의 빈 서랍들을 싣고 짐차는 어두워지는 한강을 건넌다. 닻을 올리기엔 주인집 아들의 제대가 너무 빠르다. 갑자기 중력을 벗어난 새떼처럼 눈이 날린다. 아내가 울음에 그치고 아이가 웃음을 그치면 중력을 잊고 휘청거리는 많은 날들을 위해 덜컹거리는 서랍들이 떠다니고 있다. 눈 밑에 흐려지는 다리를 건넬 때 아내가 고개를 들었다. 아참, 장판 밑에 복권 2장이 있음을 안다. 강은 건너 이제 마약 변두리로 우리가 또 다른 파 안으로 들어서는 것임을, 눈물 뽀드득 닦아지는 손바닥처럼 쉽게 사라지는 것임을, 성냥불을 그으면 아내의 작은 손이 바람을 막으러 온다. 손바닥만큼 환한 물빛. 상처. 1. 버스가 급하게 모퉁이를 돌았다. 옆에 선 사내가 근육을 긴장시키면 손잡이를 움켜쥔다. 사내의 팔뚝에 담뱃불로 지진 자국이 보인다. 둥글고 큼지막해 주위 살들을 잡아당기며 아문 흉터가 3개 일렬로 박혀있다. 언제였던가 나도 그런 시도를 한 적이 있었다. 술을 많이 먹고 친구들 앞에서 고통을 참으며 독하게 짖었었다. 상처는 많이 부풀어 올랐다. 며칠 동안 팔 전체가 화끈거렸지만 아무 흉터도 남지 않았다. 햇살 내리네, 저 햇살. 아무것도 기억하지 않은 따사로운 햇살. 사내는 아마 물집이 생긴 자리를 3번 이상 더 짖었을 것이다. 아무도 근절 못한 만큼 무시무시한 기억을 훈장처럼 팔뚝에 새겨넣기 위하여 사내는 아까처럼 팔뚝의 근육을 긴장시키며 이를 악물었을 것이다. 젖은 숫돌처럼. 이 지나갈 일들은 정말로 지나가 버린다. 그날에나 지금에나 햇살 저 햇살. 아래 집들은 웅크리고만 있다. 그런 식의 무리한 작별 인사는 그를 자꾸 뒤돌아보게 했다. 들곳에라도 말 걸고 싶은 발걸음. 이에 너도 집이니? 아니 나는 성이야. 지나간 일은 일도 아니야. 기억만 고대 인류의 꼬리뼈처럼 진화의 문턱에서 흔들거릴 뿐. 유배시첩. 남해 가는 길. 물살센 노랑 해협이 발목을 붙잡는다. 선천서 돌아온 지 오늘로 몇 날인가. 6.3을 젖은 흙길을 수레로 1200길 시오리. 나루는 아직 닿지 않고 석양에 비친 일몰이 눈부신데 망은산 기슭 아래 눈발만 차갑구나. 내 이제 바다 건너 한 일. 꽃잎은 저 섬으로 가고 나면 따뜻하리라. 돌아올 흙이나 뼈. 땅에서 나온 모든 숨쉬는 것들 모아 화전을 만들고 밤에는 어머님을 위한 구운멍을 엮으며 꿈결에 듣던 남의 바다, 삿갓처럼 엎드린 앵강에 묻혀 다시는 살아서 돌아가지 않으리. 울타리 밖에 채마밭을 짓고 흐린 날에 텃밭에 나가 익모초 잎을 띈다. 초막뒤로 지는 노을 시린 팔뚝도 굽은 어깨도 진눈깨비에 젖어 흐르다 보면 못다한 이승의 아름다움. 쑥대금 뿌리마다 단단히 박아두고 어지퍼 내가 없는 날. 봄 푸른 들판되어 꽃피고 새움이 돋듯 그렇게. 다시 살았거라. 두고 온 것들도 수련되며 돌아와 뒷동 동백잎 앞에 동백잎 함께 아물어갈 때 일어나 터지거라. 터지고도 모자라며 또다시 누워 채마밭이 되고 새암이 되고 먼 데서 오는 한번 구름뿐인 고요가 되고 슬픔이 되어 내묻힌 노지나 묘등의 땅만 보고 섰을 풀쭉이 되라.